Okay, good morning all of you. So ee roju manam class lo exercise 1 circles exercise 1.2 ki sambandhinchinta varaku VSAQs and SAQs solve chesukundam manam. So dantlo first problem gamaninchandi ok sari. Find the equation of the tangent at P7, minus 5 with respect to the circle x square plus y square minus 6x plus 4y minus 12 equal to 0. So model ke prati model ke oka problem cheskundam man. Mari ippudu tangent at a point ante already manam formula derive cheskunnam. What is the equation of tangent at a point PX1Y1 with respect to the circle is equal to 0? Tangent at a point. One second, repeat. Tangent. Very good. S1 is equal to 0 tangent. S1 ante malli x into x1 plus y into y1. So formula raskovali manam. So circle equation of tangent formula choose kono sari. Xx1 plus yy1 plus g into x plus x1 plus f into y plus y1 plus c equal to 0. So I pro miru rakarakaluga cheyochu manam x in direct ga raskovachu xx1 ante x into 7 avutundi appudu plus y into y1 ante minus 5 plus g into ante x coefficient lo half teeskovali ikkada minus 6 undi kabatti half minus 3 into x plus x1 plus f into y plus y1 ante ikkada y coefficient plus 4 undi andulo half plus 2 avutundi into y plus y1 ante y minus 5 plus c ante that is minus 12 is equal to 0. Ika deni simplify chesukunte manaku kavalsinatundi equation vastundi that is 7x minus 5y minus 3x minus 21 plus 2y minus 10 minus 12 equal to 0. So up to 7x minus 3x and 4x alage minus 5 plus 2y minus 5y plus 2y minus 3y ee constants vachete appudiki 20 30 40 minus 43 is equal to 0. So 4x minus 3y minus 43 is equal to 0. So this is the equation of tangent to the circle at a point 7 comma minus 5. सो इंकोक प्रॉब्लम चूद्दाम इदे मोडल लो इक्वेशन ऑफ टैंजेंट एट ए पॉइंट फाइंड द इक्वेशन ऑफ द टैंजेंट एट पी माइनस 1 कॉमा 1 विद रिस्पेक्ट टू द सर्किल एक्स स्क्वायर प्लस वाई स्क्वायर माइनस 6x प्लस 4y माइनस 12 इक्वल टू 0. सो ई माइनस 1 कॉमा 1 దగ్గర టాంజెంట్ సేమ్ ఫార్ములా ఈక్వేషన్ ఆఫ్ టాంజెంట్ ఎట్ పి ఎక్స్ 1 వై 1 విత్ రిస్పెక్ట్ టు ద సర్కిల్ ఇస్ ఎస్ 1 ఇస్ ఈక్వల్ టు 0 అగైన్ ఎస్ 1 ఈక్వల్ టు 0. So that is x into x1, x1 y1 value minus 1 comma 1 plus y into y1. Next atharavata x coefficient minus 6 undi andulo half minus 3 into x plus x1 ante x minus 1 plus f into ante y coefficient 2f, f ante half iskovali ante plus 2 into y plus 1 ante y plus y1 plus c ante minus 12 equal to 0. Then simplify chesukunte this is a minus x plus y minus 3x plus 3 plus 2y plus 2 minus 12 equal to 0. Simplify just the minus x minus 3x minus 4x like a y plus 2y plus 3y constant 3 plus 2 5 5 minus 12 and minus 7 equal to 0. Minus cut cheskondi appudu 4x minus 3y plus 7 is equal to 0. So this is equation of tangent at minus 1 comma 1 to the circle x square plus y square minus 6x plus 12y minus 12 is equal to 0. Now coming to problem number 2, that is find the equation of the normal at P3 comma 5 with respect to the circle x square plus y square minus 10x minus 2y plus 6 is equal to 0. Equation of normal at a point. Tangent S1 equal to 0, normal find out cheyamantunnaru. Mari what is the special property of normal in circles? Passes through center. Very good. So in circles,
normal always passes through center of the circle. So first of all, let us find the center of the circle. So given circle is x square plus y square minus 10x minus 2y plus 6 equal to 0 raskunte appudu center minus g comma minus f raskunte this is 5 comma 1 vastundi. Like given point p 3 comma 5 vallu icharu. So appudu equation of normal is nothing but equation of cp, that's all. So cp ante line joining two points. So formula already meeku telusu, y minus y1 equal to y2 minus y1 by x2 minus x1 into x minus x1. This is the equation of line passing through two points formula. So akkada manaki ichina point x1 y1 nu c x2 y2 ledha reverse line iskovachu ela iskunna problem ledhu manaku. So appudu y minus 5 ante p point ne iskuntam y x1 y1 ga center ne x2 y2 ga iskunte. So y minus 5 is equal to y2 minus y1. So that is 1 minus 5 divided by x2 minus x1, 5 minus 3 into x minus x1. So 1 minus 4, 5 minus 4 by 2 vastundi. Minus 4 by 2 ante minus 2 vastundi. So y minus 5 equal to minus 2 into x minus 3. The lopala multiply chesi simplify cheyandi. Adi minus 2x plus 6 avutundi. X coefficient minus 2 undi kabatti mottham left side iskochesiyandi appudu. అంటే అప్పుడు 2x plus y minus 11 equal to 0. So this is equation of normal at a point. So mind lo gurtupettukoni chala important model normal kanukovadam anedi ante without finding tangent we can find the normal. But in manam first year lo tangents normals chapter chesam. So akkada manaki so akkada kuda tangent and normal at a point ante differentiate chesevalam ippudu manam chestunna problems annitini kuda aa method lo chesukovachu differentiate chesi slope of tangent tarvata slope of normal find out chesi aa point daggara tangent equation normal equation rendu so rendu kuda manaku first year tangents normals concept prakaram chesukovachu manam. Now coming to next problem, again equation of find the equation of normal at p 1 comma 3 with respect to the circle. So ikkada meeku circle equation koncham different ga ichadu kabatti ee problem kuda ok sari discuss chestunnam. So a problem aina first of all to find the equation of normal we have to find the center of the circle first. So to find the center and the radius calculate chesukovatam manam already first exercise lo baaga perfect ga chesamu. So center radius kanukovalante first of all we have to verify whether the given circle is in general form or not. So ikkada x square coefficient y square coefficient 3 undi kabatti first 3 tho division chesukuntene adi manaki general form lo convert aipothundi. So kabatti 3 tho divide chesukunte circle ni manaki idi x square plus y square minus 19 by 3 into x minus 29 by 3 into y plus 76 by 3 equal to 0 vastundi. So appudu center ante malli x coefficient minus 19 by 3 center ante minus half ante opposite sign teeskuntu half of the coefficient rayali ante 1 by 2 into plus 19 by 3 ante 19 by 6 again 1 by 2 into 29 by 3 ante 29 by 6. సో ఇలా సెంటర్ ఆఫ్ ద సర్కిల్ డైరెక్ట్ గా రాశారు మీరు మాత్రం ఆ ఈక్వేషన్ ఆఫ్ సర్కిల్ రాసుకొని 3 తో డివైడ్ చేశాక తర్వాత సెంటర్ రాసుకోండి అంటే 1/2 19/3 అంటే 19/6 29/6 అని రాసుకోండి రైట్ సెంటర్ ఆఫ్ ద సర్కిల్ గివెన్ పాయింట్ p 1,3 అవుతుంది నౌ ఈక్వేషన్ ఆఫ్ cp కావాలి అగైన్ సో అగైన్ ఫార్ములా అదే equation of line joining two points y minus y1 equal to m into x minus x1 అదే ఫార్ములా వాడుకోవచ్చు సో m ప్లేస్ లో y2 minus y1 by x2 minus x1 వస్తుంది సో అప్పుడు x1 y1 1,3 వాడుకోండి సో 1,3 x1 y1 ఇది x2 y2 అయితే సో ఫార్ములా y minus y1 is equal to y2 minus y1 by x2 minus x1 into x minus x1. సో అప్పుడు 29 బై 6 మైనస్ 3 ఎల్సిఎం తీస్తే 6 3 18 అంటే 29 మైనస్ 18 అంటే 11 బై 6 వస్తుంది అలాగే ఇక్కడ 19 మైనస్ 6 అంటే 13 బై 6 వస్తుంది అప్పుడు 6 లు క్యాన్సిల్ అయిపోతే 11 బై 13 వస్తుంది
Now cross multiply just for now. 13y minus 39 is equal to 11x minus 11 out. So after x coefficient it positive on the but y terms left side this purchase 11x minus 13y plus 28 is equal to 0. So this is the equation of normal to the given circle at a point 1, 3. So now let us see one example problem. Example 1.2.2. Find the equations of tangent and normal to the circle. Okay, sorry, man, ki problem ni 4 marks karagatan ka avakasam undi. Okasari adigina problem idi 4 marks ki. Ante tangent equation ganukotam oka 2 marks, normal equation ganukotam oka 2 marks. So appudu tangent normal rendu kalipi 4 marks kadugutaru. Mari appudu ela chesukovachu ante ippudu rendu problems ni kalipi cheyatam ante em ledu. కాదంటే ఇంకో మోడల్లో కూడా చేసుకోవచ్చు మనకి కాబట్టి రెండో మోడల్లో కూడా ఇక్కడ సెకండ్ మోడల్ మీకు ఇంట్రడ్యూస్ చేస్తున్నాను నార్మల్ ఈక్వేషన్ కనుక్కోవడం అంటే ట్యాంజెంట్ నార్మల్ అడిగినప్పుడు ఇప్పుడు సెకండ్ మోడల్ మనం అప్లికబుల్ చేసుకోవచ్చు రైట్ సో ఈక్వేషన్ ఆఫ్ ట్యాంజెంట్ అంటే యాజ్ యూజువల్ ఎస్ వన్ ఇస్ ఈక్వల్ టు జీరో ఫార్ములా మనకి ఎస్ వన్ అంటే ఎక్స్ ఎక్స్ వన్ ప్లస్ వై వన్ గివెన్ సర్కిల్ ఈక్వేషన్ ఆఫ్ ట్యాంజెంట్ అంటే పీ త్రీ కామా టూ ఇస్ ఎస్ వన్ ఈక్వల్ టు జీరో దట్ ఇస్ ఎక్స్ ఇంటూ త్రీ ప్లస్ వై ఇంటూ టూ మైనస్ ఇక్కడ ఎక్స్ కోఎఫిషియంట్ మైనస్ వన్ ఉంది కాబట్టి మరి హాఫ్ అంటే మైనస్ వన్ బై టూ ఇంటూ ఎక్స్ ప్లస్ ఎక్స్ వన్ ఇక్కడ వై కోఎఫిషియంట్ మైనస్ త్రీ ఉంది దట్ ఇస్ మైనస్ త్రీ బై టూ ఇంటూ వై ప్లస్ వై వన్ మైనస్ ఫోర్ ఇస్ ఈక్వల్ టు జీరో సో ఇక్కడ ఫ్రాక్షన్స్ లో డెనామినేటర్ టూ ఉంది అంటే ఎల్సిఎం ఫ్రాక్షన్స్ యొక్క డెనామినేటర్స్ యొక్క ఎల్సిఎం టూ అవుతుంది కాబట్టి మొత్తాన్ని టూతో మల్టిప్లై చేసుకోండి అప్పుడు ఇది సిక్స్ ఎక్స్ ప్లస్ ఫోర్ వై ఈ మైనస్ బ్రాకెట్ ఓపెన్ చేస్తే మైనస్ ఎక్స్ మైనస్ త్రీ ఇక్కడ బ్రాకెట్ ఓపెన్ చేస్తే మైనస్ త్రీ వై మైనస్ సిక్స్ ఇది టూతో మల్టిప్లై చేస్తున్నాం కాబట్టి ఇది మైనస్ ఎయిట్ ఈక్వల్ టు జీరో అవుతుంది సో దాన్ని సింప్లిఫై చేసుకుంటే సిక్స్ ఎక్స్ మైనస్ ఎక్స్ ఫైవ్ ఎక్స్ ఫోర్ వై మైనస్ త్రీ వై ప్లస్ వై ఇక కాన్స్టెంట్స్ వచ్చేటప్పటికి మైనస్ సెవెంటీన్ అవుతుంది సో ఫైనల్లీ వి గెట్ ఫైవ్ ఎక్స్ ప్లస్ వై మైనస్ సెవెంటీన్ ఇస్ ఈక్వల్ టు జీరో దిస్ ఇస్ ఈక్వేషన్ ఆఫ్ టాంజెంట్ అట్ పి ఎక్స్ వన్ వై వన్ మరి ఇప్పుడు దీనికి నార్మల్ ఈక్వేషన్ అంటే మళ్ళీ సెంటర్ కనుక్కొని ఈక్వేషన్ ఆఫ్ సిపి కనుక్కోవచ్చు లేదా అనదర్ మెథడ్ మరి టాంజెంట్ ఈజ్ ఆల్వేస్ నార్మల్ ఈజ్ ఆల్వేస్ పర్పెండిక్యులర్ టు టాంజెంట్ కాబట్టి అప్పుడు ఈక్వేషన్ ఆఫ్ లైన్ పర్పెండిక్యులర్ టు దిస్ టాంజెంట్ రాయండి ఫస్ట్ ఇయర్లో మనకి ఏఎక్స్ ప్లస్ బీవై ప్లస్ సి ఈక్వల్ టు జీరోకి పర్పెండిక్యులర్ లైన్ అంటే బిఎక్స్ మైనస్ ఏవై ప్లస్ కే ఈక్వల్ టు జీరో రాసేవాళ్ళు అంటే అప్పుడు ఎక్స్ వైలు కోఎఫిషియంట్స్ రెండు ఇంటర్చేంజ్ చేస్తూ మధ్యలో సైన్ మార్చేసేవాళ్ళు అంటే అప్పుడు ఇక్కడ పర్పెండిక్యులర్ లైన్ అంటే ఎక్స్ మైనస్ ఫైవ్ వై ప్లస్ కే ఈక్వల్ టు జీరో అవుతుంది బట్ నార్మల్ ఈజ్ ఆల్సో పాసెస్ త్రూ త్రీ కామా టూ కాబట్టి త్రీ కామా టూ అందులో సబ్స్టిట్యూట్ చేస్తే మనకు కావాల్సినటువంటి కే వాల్యూ వస్తుంది దట్ ఈస్ నార్మల్ దట్ ఈస్ ఎక్స్ మైనస్ ఫైవ్ వై ప్లస్ ఈక్వల్ టు జీరో అన్నాం సిన్స్ నార్మల్ పాసెస్ త్రూ పి త్రీ కామా టూ ఆ త్రీ కామా టూ అందులో సబ్స్టిట్యూట్ చేయండి త్రీ మైనస్ టెన్ ప్లస్ ఈక్వల్ టు జీరో దెన్ సి ఈక్వల్ టు సెవెన్ వస్తుంది మళ్ళీ ఆ సి తీసుకెళ్ళి ఈక్వేషన్ ఆఫ్ నార్మల్లో సబ్స్టిట్యూట్ చేస్తాం హెన్స్ ఈక్వేషన్ ఆఫ్ నార్మల్ ఈజ్ ఎక్స్ మైనస్ ఫైవ్ వై ప్లస్ సెవెన్ ఈక్వల్ టు జీరో ఇలా రాసుకోవచ్చు లేదా మళ్ళీ యాజ్ యూజువల్ అదిలాంటి మీకు మెథడ్ ఉంది టు ఫైండ్ ది ఈక్వేషన్ ఆఫ్ నార్మల్ వీ కెన్ ఫైండ్ ఈక్వేషన్ ఆఫ్ సిపి ఆల్సో సిపి ఇచ్చాడు ఈక్వేషన్ ఆఫ్ సిపి దాన్ని సింప్లిఫై చేసుకుంటే మళ్ళీ చివరికి అదే వచ్చేది మనకి ఎక్స్ మైనస్ ఫైవ్ వై ప్లస్ సెవెన్ ఈక్వల్ టు జీరోనే వస్తుంది కాకపోతే ఇక్కడ అన్ని సెంటర్ వాటిలో ఫ్రాక్షన్స్ ఉంటాయి కాబట్టి ఈ మెథడ్ బాగా అంటే ఈజీగా ఉంటుంది ప్రిఫరబుల్ టాంజెంట్ నార్మల్ కనుక్కోమన్నప్పుడు ఎప్పుడు ఆ పైన చెప్పిన మెథడే చేసుకోండి మళ్ళీ లేదు సార్ మేము ఫస్ట్ ఈక్వేషన్ ఆఫ్ నార్మల్ సిపి చేసాం కాబట్టి అలాగే చేసుకుంటాం సార్ అంటే ఓకే నో ప్రాబ్లం సో కాబట్టి చాయిస్ ఈజ్ యువర్స్ మెథడ్ ఏదైనా చేసుకోవచ్చు ఏది చేసినా ఫైనల్ ఆన్సర్ ఒకటే వస్తుంది మనకి రైట్ సో వెరీ వెరీ అంటే వెరీ సింపుల్ ప్రాబ్లం అండ్ వెరీ ఇంపార్టెంట్ ఆల్రెడీ మనం కాన్సెప్ట్ డిస్కస్ చేసాము ఫైండ్ ద ఈక్వేషన్ ఆఫ్ ద సర్కిల్ విత్ సెంటర్ ఎట్ మైనస్ త్రీ కామా ఫోర్ అండ్ టచింగ్ వైయాక్సిస్ సెంటర్ ఇచ్చేసారు అంటే ఇక మనకి రేడియస్ ఫైండ్ అవుట్ చేస్తే ఈక్వేషన్ ఆఫ్ సర్కిల్ ఈజీగా రాసుకోవచ్చు
So, equation of circle, center minus 3, comma 4, then what is the radius of the circle? Anyone can say radius of the circle? Mod of minus 3 equal to 3. Very good. Mod of minus 3. And the touches the y-axis, the circle manaki, radius, x coordinate length radius. So, x coordinate minus 3, but x coordinate length and it plus 3, that is modulus of minus 3. So you know very well about the center and radius. So then equation of the circle is easy to ask. X minus h whole square plus y minus k whole square equal to r square. Formula raskun saripothundi. X plus 3 whole square plus y minus 4 whole square equal to 3 square. So then simplify cheskondi. Idi a plus b whole square, a square plus b square plus 2ab. Idi a minus b whole square, a square plus b square minus 2ab is equal to 9. Ee 9 9 cancel avutundi. అయ్యాక మిగిలింది ఎక్స్ స్క్వేర్ ప్లస్ వై స్క్వేర్ ప్లస్ సిక్స్ ఎక్స్ మైనస్ ఎయిట్ వై ప్లస్ సిక్స్టీన్ ఈక్వల్ టు జీరో. సో దిస్ ఇస్ ది ఈక్వేషన్ ఆఫ్ ద సర్కిల్. రైట్, నెక్స్ట్ అగైన్ ఫైండ్ ద ఈక్వేషన్ ఆఫ్ ద సర్కిల్ విత్ సెంటర్ 2, 3 అండ్ టచింగ్ ద లైన్ 3x - 4y + 1 = 0. హియర్ ఆల్సో వి హావ్ టు ఫైండ్ ద రేడియస్ ఫస్ట్. How to find the radius of the required circle? Perpendicular distance from center to given line. Very good. So center nunchi line ki perpendicular distance find out cheyandi. So appudu ee radius of the circle vastundi, because the line touches the required circle kabatti perpendicular distance find out chesthe appudu radius. So appudu center radius rendu telusu kabatti manaki equation of the circle easy ga ganukochu. X minus 2 whole square plus y minus 3 whole square equal to r square. Then simplify cheyandi. The final answer is x square minus 4x. And idi then simplify a minus b whole square formula vestunna. X square minus 4x plus 4. Alage y minus 3 whole square ante y square minus 6y plus 9. Idi left side iskoste minus 1 equal to 0. Simplify chesthe x square plus y square minus 4x minus 6y plus 12 is equal to 0 vastundi. అది ఈక్వేషన్ ఆఫ్ సర్కిల్. సో అంటే ప్రాబ్లమ్స్ అన్ని కూడా చాలా, అంటే కాన్సెప్ట్ మెయిన్ గా జియోమెట్రీ అంటే కాన్సెప్ట్ డయాగ్రామ్ ఐడియా రావాలి ఫస్ట్. అందరికి మళ్ళీ చెప్తున్నాను, ఒక క్వశ్చన్ ఇవ్వగానే దాని కన్వెంట్ గా డయాగ్రామ్ వేయగలిగే కెపాసిటీ కనుక మీకు వస్తే 50% ప్రాబ్లమ్ సాల్వ్ అయిపోయినట్లే. సో అందుకనే ప్రతి ప్రాబ్లమ్ కి డయాగ్రామ్ ఎలా ఉండొచ్చు ఒక ఐడియా ఫ్రేమ్ చేసుకోండి మీరు. అంటే ఇందాక ప్రాబ్లం మీకు ఈజీగా వేశాను, అప్పుడు ఆ వైయాక్సిస్ నే లైన్ గా ట్రీట్ చేసుకుంటే మనం ఈ లైన్ సెంటర్ 2, 3. సో రేడియస్ రావాలి అంటే సెంటర్ నుంచి లైన్ కి టాంజెంట్ కి పర్పెండిక్యులర్ డిస్టెన్స్ రేడియస్ అవుతుంది. అక్కడ పర్పెండిక్యులర్ డిస్టెన్స్ ప్రీవియస్ ప్రాబ్లమ్ లో మాడ్యులస్ ఆఫ్ మైనస్ 3 అంటే 3 అయింది పర్పెండిక్యులర్ డిస్టెన్స్. సో కాబట్టి అక్కడ రేడియస్ వచ్చేసింది. అలాగే ఇక్కడ లైన్ డిఫరెంట్ గా ఇచ్చాడు కాబట్టి డిస్టెన్స్ ఫార్ములా వేసి మనం రేడియస్ కనుక్కోవాల్సి వచ్చింది. అక్కడ యాక్సిస్ కాబట్టి డిస్టెన్స్ ఈజీగా కనుక్కోవచ్చు. సో అదే డిఫరెన్స్ రెండు ప్రాబ్లమ్స్ కి. నెక్స్ట్ ది ప్రాబ్లమ్ నంబర్ 4. ఫైండ్ ద లెంత్ ఆఫ్ ద టాంజెంట్ ఫ్రమ్ ద పాయింట్ 1, 3 టు ద సర్కిల్. వాట్ ఈస్ ద ఫార్ములా టు ఫైండ్ లెంత్ ఆఫ్ టాంజెంట్ ఫ్రమ్ ఏ పాయింట్ టు ద సర్కిల్ ఎస్ ఈక్వల్ టు 0? రూట్ ఆఫ్ S1. వెరీ గుడ్. సో రూట్ S11. మళ్ళీ S11 నొటేషన్ ఏంటి? X1 స్క్వేర్ ప్లస్ Y1 స్క్వేర్ ప్లస్ 2GX1 ప్లస్ 2Y1 ప్లస్ C. అంటే డైరెక్ట్ గా పాయింట్ తీసుకెళ్లి సర్కిల్ లో సబ్స్టిట్యూట్ చేయడం, ఎస్ లో సబ్స్టిట్యూట్ చేయాలి. S11 వాల్యూ రాయాలి. ఇది సర్కిల్ S ఇస్ ఈక్వల్ టు 0, మనం S11 వాల్యూ రాయాలి. కన్ఫ్యూజ్ అవద్దు, మళ్ళీ మీరు ఈజ్ ఈక్వల్ టు 0 పెట్టకూడదు. చాలా మంది మర్చిపోయి రూట్ S11 ఈజ్ ఈక్వల్ టు 0 అని వేస్తూ ఉంటారు, అది తప్పు. సో ఓన్లీ S11 గివెన్ సర్కిల్ అలా గివెన్ పాయింట్ లెంత్ ఆఫ్ టాంజెంట్ ఈజ్ ఈక్వల్ టు రూట్ S11. అంటే ఈ లెఫ్ట్ పార్ట్ ఒక్కటి తీసుకొని దాంట్లో ఈ 1, 3 సబ్స్టిట్యూట్ చేయాలి. అంటే అప్పుడు 1 హోల్ స్క్వేర్, 1 స్క్వేర్ ప్లస్ 3 స్క్వేర్ మైనస్ 2 × 1 ప్లస్ 4 × 3 మైనస్ 11. సో దీన్ని సింప్లిఫై చేస్తే ఇది 9 ప్లస్ 1 10, ఇది ప్లస్ 12 వస్తుంది, అంటే 22 22 - 13, అంటే రూట్ ఆఫ్ 9 వస్తుంది ఫైనల్గా, అంటే 3 అవుతుంది.
సో అది లెంగ్త్ ఆఫ్ టాంజెంట్. సో ఈ లెంగ్త్ ఆఫ్ టాంజెంట్ కాన్సెప్ట్ మీద మనకి చాలా చాలా ఇంపార్టెంట్ ప్రాబ్లమ్స్ ఉన్నాయి. ఐపీ పాయింట్ ఆఫ్ వ్యూలో 2 మార్క్స్ ప్రాబ్లమ్స్. సో దిస్ ఈస్ వెరీ వెరీ ఇంపార్టెంట్ ఫర్ 2 మార్క్స్ ఇన్ ఐపీ పాయింట్ ఆఫ్ వ్యూ. సో దీంట్లో మొత్తం 2 బిట్స్ ఉన్నాయి, మొత్తం 3 బిట్స్ ఉన్నాయి వరుసన. సో అందులో 2 బిట్స్ అంటే కే వాల్యూ ఇచ్చేసి సర్కిల్లో లెంగ్త్ ఆఫ్ రివర్సల్ ఇస్తాడు అనమాట. ఇప్పుడు మన ప్రీవియస్ ప్రాబ్లమ్ లో పాయింట్ సర్కిల్ 2 ఇచ్చేసి లెంగ్త్ ఆఫ్ టాంజెంట్ కనుక్కోమన్నారు. ఇప్పుడు సర్కిల్లో ఒక అన్నోన్ ఇచ్చేసి లెంగ్త్ ఆఫ్ టాంజెంట్ ఇచ్చి ఆ అన్నోన్ వాల్యూ ఫైండ్ అవుట్ చేయమంటారు. ఫైండ్ ద వాల్యూ ఆఫ్ కే ఇఫ్ ద లెంగ్త్ ఆఫ్ టాంజెంట్ ఫ్రమ్ ద పాయింట్ 2,5 టు ద సర్కిల్ x² + y² - 5x + 4y + k = 0 ఈజ్ ఈక్వల్ టు √37. అలాగే 5లో ఫస్ట్ బిట్ ఉంటుంది, అక్కడ లెంగ్త్ ఆఫ్ టాంజెంట్ 1 అని ఇస్తారు, అక్కడ కూడా కే వాల్యూ కనుక్కోమంటారు. సో రెండు సేమ్ మోడలే కాబట్టి ఒక ప్రాబ్లం చేస్తున్నాము చూడండి. సో అంటే ఇప్పుడు సేమ్ అంటే అప్పుడు మనకి లెంగ్త్ ఆఫ్ టాంజెంట్ √37 ఇచ్చాడు అంటే అప్పుడు √S11 వాల్యూ √37 ఇస్తున్నాడు. √S11 వాల్యూ √37 అండ్ స్క్వేరింగ్ ఆన్ బోత్ సైడ్ చేసుకోండి. అప్పుడు S11 ఇస్ ఈక్వల్ టు 37. ఇప్పుడు S11 అంటే డైరెక్ట్ గా పాయింట్ ని సర్కిల్లో సబ్స్టిట్యూట్ చేయడం అంటే 4 + 25 అంటే S11 ఈక్వల్ టు 37. ఆ X1 Y1 పాయింట్ ని అందులో సబ్స్టిట్యూట్ చేయండి. 4 + 25 - 10 + 20 + k = 37. సో ఇక్కడ దీన్ని సింప్లిఫై చేస్తే 25 + 4 = 29 + 20 - 10 = 39 + k = 37. దాని k = 37 - 39 - 2. సో అప్పుడు కే వాల్యూ మనకి -2 అవుతుంది. సో ఇలా అంటే లెంగ్త్ ఆఫ్ టాంజెంట్ ఇచ్చి కే వాల్యూ కనుక్కోమంటాం. సో ఇది ఒక 2 మార్క్స్ కి బాగా ఇంపార్టెంట్ ఐపీ పాయింట్ ఆఫ్ వ్యూలో. నెక్స్ట్ 1 మోర్ ఇంపార్టెంట్ విఎస్ఏక్యూలో ఆల్మోస్ట్ లాస్ట్ ప్రాబ్లం ఇది, వెరీ వెరీ ఇంపార్టెంట్, ఫస్ట్ ఇయర్ కాన్సెప్ట్ కూడా వస్తుంది ఇందులో. సరే ముందు ఫార్ములా అడిగేస్తాను డైరెక్ట్ గా. ఫస్ట్ ఇయర్ ఫార్ములా, వాట్ ఈస్ ద ఏరియా ఆఫ్ ద ట్రయాంగిల్ ఫార్మ్డ్ బై ద లైన్ ax + by + c = 0 విత్ కోఆర్డినేట్ యాక్సెస్? అది ఫార్ములా. అంటే ఇప్పుడు ఇక్కడ క్వశ్చన్ ఏమి అడుగుతున్నాడు అంటే ఫైండ్ ద ఏరియా ఆఫ్ ద ట్రయాంగిల్ ఫార్మ్డ్ విత్ ద కోఆర్డినేట్ యాక్సెస్ అండ్ ద టాంజెంట్ డ్రాన్ ఎట్ x1 y1 ఆన్ ద సర్కిల్ అంటున్నాడు. అంటే ఈ సర్కిల్ కి x1 y1 దగ్గర డ్రా చేసినటువంటి టాంజెంట్ కోఆర్డినేట్ యాక్సెస్ తో ఫార్మ్ చేసినటువంటి ఏరియా ఫైండ్ అవుట్ చేయండి అంటున్నాడు. అంటే ఫస్ట్ టాంజెంట్ ఈక్వేషన్ రాసుకుందాం మనం. మరి టాంజెంట్ టు ది సర్కిల్ s = 0 ఎట్ x1 y1 అంటే s1 = 0 ఫార్ములా మనందరికి బాగా తెలిసిందే అది. అంటే మరి ఇక్కడ s1 అంటే ఏమొస్తుంది, xx1 + yy1. ఇంకెలాగో gf లేవు కాబట్టి ఆ టర్మ్స్ రాయాం, xx1 + yy1 - a² = 0 అయిపోయింది, లైన్ ఈక్వేషన్ వచ్చేసింది. అంటే అప్పుడు ax + by + c తో కంపేర్ చేసుకుంటే దాన్ని మనం ఏ వాల్యూ x1 అవుతుంది, b వాల్యూ y1 అవుతుంది, c వాల్యూ -a² అవుతుంది. సో s = this forms a triangle with coordinate axis. The area of triangle OAB is equal to 1/2 × c² / mod AB. లేదా ఈ మొత్తాన్ని ఆ వాల్యూస్ అక్కడ సబ్స్టిట్యూట్ చేయండి, సి వాల్యూ -a² / 2 వస్తుంది అప్పుడు. సో దట్ ఇస్ 1/2 - a² / ab వాల్యూ అంటే x1 y1. సో ఫైనల్ దిస్ ఇస్ a⁴ / 2 · |x1. చాలా వెరీ సింపుల్ ప్రాబ్లం రా, ఇది కూడా 2 మార్క్స్ కి బాగా ఇంపార్టెంట్. అంటే ఫస్ట్ ఇయర్ కాన్సెప్ట్ కూడా కలుస్తుంది కాబట్టి బాగా ఇంపార్టెంట్. టాంజెంట్ s1 = 0 రైటే సెకండ్ ఇయర్ కాన్సెప్ట్. సో ఏరియా ఆఫ్ ట్రయాంగిల్ ఫార్మ్డ్ విత్ కోఆర్డినేట్ యాక్సిస్ కనుక్కోవడం ఫస్ట్ ఇయర్ కాన్సెప్ట్. సో ఆ ఫస్ట్ ఇయర్ కాన్సెప్ట్ ఫార్ములా గుర్తుంటేనే మీకు ఈజీగా అయిపోతుంది ప్రాబ్లం, రైట్? సో ఇవి మీకు విఎస్ఏక్యూ ప్రాబ్లమ్స్ ఆల్మోస్ట్ కంప్లీట్ అయిపోయినట్లేరా. నెక్స్ట్ షార్ట్ ఆన్సర్ టైప్ క్వశ్చన్స్ వస్తున్నాయి చూడండి.
సో ఈ షార్ట్ ఆన్సర్స్ చాలా ప్రాబ్లమ్స్ ఉన్నాయి రా, షార్ట్ ఆన్సర్స్ కానీ లాంగ్ ఆన్సర్స్ కానీ ఇందులో. సో అన్ని కూడా ఆబ్జెక్టివ్ పనికొచ్చే ప్రాబ్లమ్సే. సో ప్రతి దాంట్లో కూడా మనం ఫస్ట్ ఇయర్ కాన్సెప్ట్ వాడతాం, ఫస్ట్ ఇయర్ కాన్సెప్ట్ మిక్స్ అయి ఉంటుంది బాగా మీరు గమనించాలి. ఎవరికైనా ఫస్ట్ ఇయర్ స్ట్రైట్ లైన్స్ కాన్సెప్ట్ కనుక ఏదైనా కొంచెం మరి తేడాగా ఉంటే కనుక, డౌట్ఫుల్గా ఉంటే కనుక ఒకసారి టెక్స్ట్ బుక్ తీసుకొని అవి మొత్తం ఒకసారి మళ్ళీ రివైజ్ చేయండి. కాన్సెప్ట్ అంతా కూడా స్ట్రైట్ లైన్స్ కాన్సెప్ట్ వరకు చాలు, పేర్ ఆఫ్ స్ట్రైట్ లైన్స్ కూడా అక్కర్లేదు. పేర్ ఆఫ్ స్ట్రైట్ లైన్స్ కూడా అవసరం అవుతుందిలే కానీ ముందు ముందు, బట్ పెద్దగా వాడాం ఒకటి రెండు చోట్ల వాడతాం కావాలని అంతే. సో మెయిన్గా స్ట్రైట్ లైన్స్ కాన్సెప్ట్ వరకు ఎవరైతే తరువుగా ఉంటారో, ఇంకా సర్కిల్స్, పెరాబోలా, ఎలిప్స్, హైపర్బోలా ఏదైనా బ్రహ్మాండం చేసేయచ్చురా. సర్కిల్ స్ట్రైట్ లైన్స్ కాన్సెప్ట్ పర్ఫెక్ట్గా ఉండాలి అది. సో ఎవరైనా లేకపోతే కనుక ఒకసారి మళ్ళీ చూసుకొని వర్కౌట్ చేసుకోండి రా మీరు. సో ఇట్ ఈస్ బెటర్ అనమాట అది. రైట్, ఫైండ్ ద ఈక్వేషన్స్ ఆఫ్ ద ట్యాంజెంట్స్ టు ద సర్కిల్ అండ్ ప్యారలల్ టు ఎక్స్ ప్లస్ వై మైనస్ ఎయిట్ ఈక్వల్ టు జీరో. ఎక్స్ ప్లస్ వై మైనస్ ఎయిట్ ఈక్వల్ టు జీరోకి ప్యారల్గా ఉంటూ సర్కిల్కి ట్యాంజెంట్స్ పోనీ, అసలు ఎన్ని ఉంటాయి చెప్పండి ఒకసారి. ఒక లైన్కి ప్యారల్గా ఉంటూ సర్కిల్కి ఎన్ని ట్యాంజెంట్స్ ఉంటాయి? కరెక్ట్ చెప్పాలి. ఒక పాయింట్ దగ్గర అయితే ఒకటే ట్యాంజెంట్ ఉంటుంది. కానీ ఇప్పుడు ఒక లైన్కి ప్యారల్గా అంటే, ఇప్పుడు ఈ లైన్కి ప్యారల్గా సెంటర్కి లెఫ్ట్ సైడ్ ఒక ట్యాంజెంట్ ఉంటుంది, రైట్ సైడ్ ఒక ట్యాంజెంట్ ఉంటుంది. సెంటర్కి లెఫ్ట్ సైడ్ ఒక ట్యాంజెంట్, రైట్ సైడ్ ఒక ట్యాంజెంట్ తీసుకున్నాం అనుకోండి, ఆ రెండు లైన్స్ ఏమవుతాయి మనకి? ట్యాంజెంట్స్ ప్యారల్ అవుతాయి మనకి. రైట్, ఎండ్స్ ఆఫ్ డయామీటర్ దగ్గర మనం ట్యాంజెంట్స్ డ్రా చేస్తే అవి రెండు ఎప్పుడు ప్యారల్గానే ఉంటాయి. సో కాబట్టి, సో మనకి ఏదైనా ఒక లైన్కి ప్యారల్గా సర్కిల్కి ఎన్ని ట్యాంజెంట్స్ ఎగ్జిస్ట్ అవుతాయి అంటే రెండు, ఎప్పుడు రెండు ఎగ్జిస్ట్ అవుతాయి. మరి ఇప్పుడు ఆ రెండు ఈక్వేషన్స్ మనం ఫైండ్ అవుట్ చేయాలి. దానికి చూడండి ఎంత సింపుల్గా మనకి ఫస్ట్ ఇయర్ కాన్సెప్ట్ అప్లై చేసుకుని చాలా సింపుల్గా అయిపోతుంది. అంటే దీనికి ప్యారల్గా ఉండాలి, సర్కిల్కి ట్యాంజెంట్ అవ్వాలి. మరి ఇప్పుడు దీనికి ప్యారల్గా ఉండే లైన్ ఏం రాసుకోవచ్చు మనం చెప్పండి? అందులో కే వాల్యూ కనుక్కుంటే మనకు ఆన్సర్ అయిపోతుంది. మరి ఆ కే వాల్యూ కనుక్కోవడానికి కండిషన్ ఏమిస్తున్నాడు? ఆ రిక్వైర్డ్ లైన్ దీనికి ట్యాంజెంట్ అంటున్నాడు. మరి ఎప్పుడైతే ఒక లైన్ సర్కిల్ కి ట్యాంజెంట్ అయిందో ఇమీడియట్ గా మనం ఏ కండిషన్ వేసుకోవాలి? ఆర్ ఈక్వల్ టు డి. వెరీ గుడ్. మరి ఆర్ ఈక్వల్ టు డి వేయాలంటే మనకి సెంటర్ రేడియస్ కనుక్కోవాలి కాబట్టి సర్కిల్ కి, ఆ ఇచ్చిన సర్కిల్ యొక్క సెంటర్ రేడియస్ ఫైండ్ అవుట్ చేద్దాం ఫస్ట్. సెంటర్ ఆఫ్ ద సర్కిల్ మైనస్ జీ కామా మైనస్ ఎఫ్ ఫార్ములా ప్రకారం దట్ ఈస్ 2 - 3 అవుతుంది. అలాగే రేడియస్ రూట్ ఆఫ్ జీ స్క్వేర్ ప్లస్ ఎఫ్ స్క్వేర్ మైనస్ సి, అంటే అప్పుడు √25 అవుతుందిరా, అంటే 5 అవుతుంది. సెంటర్ రేడియస్ ఫైండ్ అవుట్ చేయండి. తర్వాత ఇంకా నెక్స్ట్ ఈక్వేషన్ ఆఫ్ లైన్ ప్యారలల్ టు ద గివెన్ లైన్ ఎక్స్ ప్లస్ వై ప్లస్ కే ఈక్వల్ టు 0. సో ఇప్పుడు ఇఫ్ ఇట్ ఈస్ అ ట్యాంజెంట్ టు ద గివెన్ సర్కిల్ దెన్ ఆర్ ఈక్వల్ టు డి, అంటే 5 = d, అంటే సెంటర్ నుంచి లైనింగ్ పర్పెండిక్యులర్ డిస్టెన్స్, అంటే డిస్టెన్స్ ఫార్ములా అంటే 2 - 3 + k modulus / √1² + 1² అంటే అప్పుడు ఇది 2 - అంటే -1, k - 1/√2 = 5. క్రాస్ మల్టిప్లై చేయండి, k - 1 = mod 5√2. అప్పుడు k - 1 = ±5√2. అప్పుడు k = 1 ±5√2. ఇప్పుడు ఆ కే వాల్యూ తీసుకెళ్ళి ఈక్వేషన్ ఆఫ్ లైన్ ఎక్స్ ప్లస్ వై ప్లస్ కేలో పడేసేయండి. సో దేర్ఫోర్ ఈక్వేషన్స్ ఆఫ్ ద ట్యాంజెంట్స్ ఆర్ x + y + r - 1 + 5√2 = 0. చూడండి చాలా సింపుల్ గా పర్పెండిక్యులర్ గా ఉండే ట్యాంజెంట్స్ అయినా రెండు ఉంటాయి. ఇలాగే ప్రొసీజర్, మళ్ళీ ఇచ్చిన లైన్ కి పర్పెండిక్యులర్ గా ఉండే ట్యాంజెంట్స్ కావాలి. మళ్ళీ ఫస్ట్ ఇయర్ కాన్సెప్ట్ ప్రకారమే లైన్ ఈక్వేషన్ పర్పెండిక్యులర్ లైన్ రాస్తాము, మళ్ళీ ఆర్ ఈక్వల్ టు డి కండిషన్. సో చాలా చాలా ఈజీగా ఉంటాయి రా ప్రాబ్లమ్స్. చాలా జాగ్రత్తగా అంటే ఫస్ట్ ఇయర్ కాన్సెప్ట్ మైండ్ లో ఉంటే ఈజీ అనిపిస్తుంది ప్రాబ్లం.
find the equations of the tangents to the circle x square plus y square plus 2x minus 2y minus 3 equal to 0 and perpendicular to 3x minus y plus 4 equal to 0. Right, say again, center of the circle minus 1 comma 1 radius vachetappudu root 12 vastundi ra 9 10 11 root 11 sorry root 5 vastundi radius రూట్ ఫైవ్ వస్తుంది. సో ఇప్పుడు మరి ఇచ్చిన లైన్కి పర్పెండిక్యులర్ లైన్ రాయాలి. మరి ఇప్పుడు త్రీ ఎక్స్ మైనస్ వై ప్లస్ ఫోర్ ఈక్వల్ టు జీరోకి పర్పెండిక్యులర్ లైన్ చెప్పండి. ప్లస్ త్రీ వై ప్లస్ కే ఈక్వల్ టు జీరో. వెరీ గుడ్. ఎక్స్ ప్లస్ త్రీ వై జస్ట్ ఎక్స్ వైల కోఎఫిషియెంట్స్ ఇంటర్చేంజ్ చేసుకుని మధ్యలో సైన్ మార్చడమేరా అంతే. అంటే అప్పుడు ఎక్స్ ప్లస్ త్రీ వై మధ్యలో మైనస్ ఉంది కాబట్టి పర్పెండిక్యులర్ అంటే ప్లస్ వస్తుంది. ఎక్స్ ప్లస్ త్రీ వై ప్లస్ కే ఈక్వల్ టు జీరో. సో ఇప్పుడు అగైన్ దిస్ ఈస్ ద టాంజెంట్ ఆఫ్ ద సర్కిల్ అయితే అప్పుడు ఆర్ ఈక్వల్ టు డి అవ్వాలి. సేమ్ స్టెప్స్ డి ఈక్వల్ టు ఆర్ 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 ఈక్వల్ టు అంటే అప్పుడు డి వాల్యూ పర్పెండిక్యులర్ డిస్టెన్స్ రాసుకుంటే అప్పుడు మైనస్ వన్ కామా వన్ నుంచి లైన్కి అంటే మైనస్ వన్ ప్లస్ త్రీ ప్లస్ కే బై రూట్ ఆఫ్ వన్ ప్లస్ నైన్ ఈజ్ ఈక్వల్ టు రూట్ ఫైవ్ వస్తుంది. సో అప్పుడు ఇది రూట్ నైన్ అంటే రూట్ టెన్ క్రాస్ మల్టిప్లై చేస్తే రూట్ టెన్ ఇంటూ రూట్ ఫైవ్ రూట్ ఫిఫ్టీ అవుతుంది. ఇక్కడ మాడ్యులస్ ఆఫ్ కే ప్లస్ టూ ఇజ్ ఈక్వల్ టు అప్పుడు రూట్ ఫిఫ్టీ అంటే ఫైవ్ రూట్ టూ రా. అప్పుడు కే ప్లస్ టూ ఇజ్ ఈక్వల్ టు ప్లస్ ఆర్ మైనస్ ఫైవ్ రూట్ టూ దెన్ కే ఈక్వల్ టు మైనస్ టూ ప్లస్ ఆర్ మైనస్ ఫైవ్ రూట్ టూ. కే తీసుకెళ్ళి మళ్ళీ లైన్లో ఎక్స్ ప్లస్ త్రీ వై ప్లస్ కేలో పడేసేయండి. Therefore, equations of tangents perpendicular to given line. That is simple equations of required tangents. That is, therefore, equations of the tangents are and that's not all simple. So, x plus 3y minus 2 plus r minus 5 root 2. Two tangents exist out there. So, ila manaki oka line ki alage oka line ki parallel gaani perpendicular gaani ichinappudu ala raskochu. Mari ade vidhanga oka tangent ki inclination istadu. అంటే ఇంక్లినేషన్ అంటే తీటా ఇచ్చాడు అప్పుడు స్లోప్ రాసుకొని వై మైనస్ ఇప్పుడు ఈక్వేషన్ ఆఫ్ ద టాంజెంట్ వై ఈక్వల్ ఎంఎక్స్ ప్లస్ సి అని రాసుకోవచ్చు. అంటే ఎప్పుడైతే స్లోప్ వచ్చిందో స్లోప్ ఫామ్లో మనకి టాంజెంట్ ఈక్వేషన్ రాసుకుంటాం. చూడండి ఇక్కడ క్వశ్చన్ డిఫరెంట్గా ఉంది అంటే ఇంక్లినేషన్ ప్రాబ్లం మరి లాస్ట్లో చేసినట్టున్నారు చూద్దాం అది. సో ప్రజెంట్ find the equation of tangents of the circle at the points whose ordinates are 1 antunnaru. Jagratha gamaninchandi problem. Oka equation ki tangents kanukovali at a point. Mari at a point ante point telisthene manaki equation of tangent matram s1 equal 0 vesukuntam chala easy ga. Mari ikkada at a point equation of tangent kanukovali ante point lo point yokka coordinates ivatla kevalam y coordinate ichadu manaki. అంటే మరి పాయింట్ ఆన్ ద సర్కిల్ హూజ్ వై కోఆర్డినేట్ వన్ అంటే అప్పుడు ఎక్స్ కోఆర్డినేట్ తెలియదు కాబట్టి ఎక్స్ గానే ఉంచండి. అప్పుడు ఎక్స్ కామా వన్ లైస్ ఆన్ ద సర్కిల్ కాబట్టి ఆ ఎక్స్ కామా ఎస్ వన్ వన్ ఇస్ ఈక్వల్ టు జీరో అవుతుంది. లేదా హెచ్ కామా వన్ అనుకోండి ఆ పాయింట్ని అప్పుడు హెచ్ కామా వన్ లైస్ ఆన్ ద సర్కిల్ కాబట్టి సో అప్పుడు కండిషన్ హెచ్ కామా వన్ ఎస్ వన్ వన్ జీరో అవుతుంది. సబ్స్టిట్యూట్ చేయండి అందులో అప్పుడు హెచ్ లో క్వాడ్రాటిక్ ఈక్వేషన్ వస్తుంది ఇలాగ హెచ్ స్క్వేర్ ప్లస్ వన్ మైనస్ ఎయిట్ హెచ్ మైనస్ టూ ప్లస్ ట్వెల్వ్ ఈక్వల్ టు జీరో. అప్పుడు హెచ్ స్క్వేర్ మైనస్ ఎయిట్ హెచ్ ప్లస్ లెవెన్ ఇస్ ఈక్వల్ టు జీరో. సో మరి ఇప్పుడు దీనికి ఫ్యాక్టరైజేషన్ డైరెక్ట్ రాదు కాబట్టి హెచ్ ఈక్వల్ టు మైనస్ బి ప్లస్ ఆర్ మైనస్ ఫార్ములా వాడుకోండి. మైనస్ బి ప్లస్ ఆర్ మైనస్ రూట్ ఆఫ్ బి స్క్వేర్ మైనస్ ఫోర్ ఏసీ బై టూ ఏ అంటే ఫోర్ ప్లస్ ఆర్ మైనస్ ఫైవ్. అంటే ఇప్పుడు మనకి ఆ రెండు పాయింట్స్ ఏమవుతాయి అంటే ఫోర్ ప్లస్ రూట్ ఫైవ్ కామా వన్ ఒకటి వస్తుంది, ఫోర్ మైనస్ రూట్ ఫైవ్ కామా వన్ వస్తుంది. రెండు పాయింట్స్ వస్తాయి అప్పుడు. ఇప్పుడు ఆ రెండు పాయింట్స్ దగ్గర టాంజెంట్ ఈక్వేషన్స్ కనుక్కోవాలి. ఇప్పుడు ఏ పాయింట్ ఆ పాయింట్ విడివిడిగా కనుక్కుంటున్నాం మనం. అంటే అప్పుడు ఈక్వేషన్ ఆఫ్ టాంజెంట్ ఎట్ ఫోర్ ప్లస్ రూట్ ఫైవ్ కామా వన్ అంటే టాంజెంట్ ఎట్ ఏ పాయింట్ కాబట్టి ఫార్ములా ఎస్ వన్ ఈక్వల్ టు జీరో అంటే ఎక్స్ ఎక్స్ వన్ ప్లస్ వై వై వన్ ప్లస్ జీ ఇంటూ ఎక్స్ ప్లస్ ఎక్స్ వన్ ప్లస్ ఎఫ్ ఇంటూ వై ప్లస్ వై వన్ ప్లస్ సి. అంటే అక్కడ మనకి
ఇచ్చినటువంటి సర్కిల్ ఒకసారి అంటే 8x మైనస్ 8x మైనస్ 2y ఒకసారి మళ్ళీ సర్కిల్ ఈక్వేషన్ చూడండి ఒకసారి ఎస్ మైనస్ 8x మైనస్ 2y ప్లస్ 12 సో దాని ప్రకారం అంటే హాఫ్ కోఎఫిషియంట్ మైనస్ 4 ఇక్కడ హాఫ్ కోఎఫిషియంట్ మైనస్ 1 సో అది ఈక్వేషన్ ఆఫ్ టాంజెంట్ xx1 ప్లస్ y1 ప్లస్ g ఇంటు x ప్లస్ x1 ప్లస్ f ఇంటు y ప్లస్ y1 ప్లస్ ఈక్వల్ టు 0 ఇప్పుడు మొత్తం సింప్లిఫై చేయండి ఒకసారి జాగ్రత్త చూడండి సో ఇందులో ఇక్కడ ఇది ప్లస్ 4y ఇది ప్లస్ 4 ఇది y ఇక్కడ మైనస్ y వస్తుంది y టర్మ్స్ అన్ని క్యాన్సిల్ అయిపోతాయి ఇక నెక్స్ట్ ఏం మిగిలిందో చూడండి ఒకసారి జాగ్రత్తగా ఇది x ఇంటు 4 ప్లస్ రూట్ 5 ఇది మైనస్ 4x ఉంటుంది ఆ తర్వాత మైనస్ 16 మైనస్ 4 రూట్ 5 ఇక్కడ మైనస్ 1 ప్లస్ 12 ఈక్వల్ టు 0 ఈ మొత్తం సాల్వ్ చేసుకున్నట్లయితే మనకి జాగ్రత్త చూసుకోండి అప్పుడు x ఈజ్ ఈక్వల్ టు 4 ప్లస్ రూట్ 5 వస్తుంది సింప్లిఫై చేసుకుంటే ఆ సింప్లిఫై చేస్తే అన్ని క్యాన్సిల్ అయిపోయిరా ఎక్స్ ఈక్వల్ టు 4 ప్లస్ రూట్ 5 వస్తుంది అది ఒకసారి జాగ్రత్తగా సింప్లిఫికేషన్ అనేది జాగ్రత్త చూసుకోండి రైట్ సో అంటే ఇప్పుడు ఈక్వేషన్ ఆఫ్ టాంజెంట్ ఎట్ 4 ప్లస్ రూట్ 5 కామా 1 ఈజ్ ఎస్ 1 ఈక్వల్ టు 0 వేసుకుంటే ఆన్సర్ ఎక్స్ ఈక్వల్ టు 4 ప్లస్ రూట్ 5 వచ్చింది మరి అదే మనకి సెకండ్ పాయింట్ 4 మైనస్ రూట్ 5 తీసుకుంటే ఆన్సర్ అప్పుడు ఎక్స్ ఈజ్ ఈక్వల్ టు 4 మైనస్ రూట్ 5 వస్తుందిరా సో దానికి కూడా మనకి వర్క్ రాయటం అయితే రాయొచ్చు కానీ ఎస్ వన్ ఈక్వల్ జీరో మళ్ళీ ఆ సింప్లిఫికేషన్ మళ్ళీ డైరెక్ట్ స్టెప్ నెక్స్ట్ వాల్యూ ఎక్స్ ఇస్ ఈక్వల్ టు 4 మైనస్ రూట్ 5 రాస్తారు దాని బదులు డైరెక్ట్ గా సిమిలర్లీ ఈక్వేషన్ ఆఫ్ టాంజెంట్ ఎట్ 4 మైనస్ రూట్ 5 కామా 1 ఇస్ ఎక్స్ ఇస్ ఈక్వల్ టు 4 మైనస్ రూట్ 5 అని రాసేయచ్చు సో ఇప్పుడు మనకి అంటే ఆర్డినేట్ 1 అయినప్పుడు మనం ముందు ఎక్స్ కోఆర్డినేట్ కనుక్కోవాలి ఫస్ట్ ఆర్డినేట్ అంటే వై కోఆర్డినేట్ ఇస్తున్నాడు ఎక్స్ కోఆర్డినేట్ కనుక్కుంటే అప్పుడు పాయింట్ తెలుస్తుంది టాంజెంట్ ఎట్ ఏ పాయింట్ అంటే ఎస్ వన్ ఈక్వల్ టు జీరో సో ఆ పాయింట్స్ కనుక్కున్న తర్వాతే మనకు ఎస్ వన్ ఈక్వల్ టు జీరో కండిషన్స్ వేసుకోవాలి అలాగే ఈసారి నెక్స్ట్ ప్రాబ్లంలో ఈసారి ఎక్స్ కోఆర్డినేట్ ఇస్తున్నారు సో ఎక్స్ కోఆర్డినేట్ ఇస్తున్నారు అప్పుడు ఈక్వేషన్ ఆఫ్ టాంజెంట్ కనుక్కోవాలి మరి చూడండి ఒకసారి ఫైండ్ ద ఈక్వేషన్ ఆఫ్ టాంజెంట్స్ టు ద సర్కిల్ ఎక్స్ స్క్వేర్ ప్లస్ వై స్క్వేర్ మైనస్ టెన్ ఈక్వల్ టు జీరో ద పాయింట్ హూజ్ యాప్సిస్ ఆర్ వన్ అన్నాడు అంటే అగైన్ మళ్ళీ సర్కిల్లో మనం ఎక్స్ వాల్యూ 1 సబ్స్టిట్యూట్ చేస్తే అప్పుడు వై స్క్వేర్ మైనస్ 9 ఈక్వల్ టు 0 అంటే వై ఈక్వల్ టు ప్లస్ ఆర్ మైనస్ 3 అవుతుందిరా సో అప్పుడు పాయింట్ ఎఫ్స్ 1 అన్నాడు కాబట్టి పాయింట్ 1 కామా కే అనుకుంటే 1 కామా కే అందులో సబ్స్టిట్యూట్ చేసుకుంటే అప్పుడు కే ఈక్వల్ టు ప్లస్ ఆర్ మైనస్ 3 వస్తుంది సో పాయింట్స్ వచ్చేటప్పటికి 1 కామా ప్లస్ ఆర్ మైనస్ 3 సో ఇప్పుడు 1 కామా 3 దగ్గర టాంజెంట్ అంటే ప్లస్ ఆర్ మైనస్ 3 డైరెక్ట్ గా రాసేయచ్చు ఏం కాదు ఎక్స్ ఇంటూ 1 ప్లస్ వై ఇంటూ ప్లస్ ఆర్ మైనస్ 3 ఇజ్ ఈక్వల్ టు 10 అంటే అప్పుడు ఎక్స్ ప్లస్ ఆర్ మైనస్ 3 వై ఇజ్ ఈక్వల్ టు 10 డైరెక్ట్ గా రాసేసుకోవచ్చు మైనస్ 10 ఈక్వల్ టు 0 అదే విడివిడిగా రాసిన అప్పుడు ఎక్స్ ప్లస్ 3 వై మైనస్ 10 ఈక్వల్ టు 0 వస్తుంది ఎక్స్ మైనస్ 3 వై మైనస్ 10 ఈక్వల్ టు 0 వస్తుంది మొత్తం కలిపి రాసినా ఇబ్బంది ఏమి లేదు అంటే మనకి జస్ట్ ప్రొసీజర్ ఒక ఆబ్జెక్టివ్ కోసం చెప్పుకుంటున్నాం అంతేగాని ఇలాంటి ప్రాబ్లమ్స్ ఎప్పుడు మనకి ఐపీలో అడగలేదు కూడా అది అంటే ఒక ఆబ్జెక్టివ్లో ఇంక ఈ సెంటెన్స్లో మనం రాసే పని లేదు కాబట్టి ఫాస్ట్గా ఎక్స్ కోఆర్డినేట్ ఇచ్చినప్పుడు ఆ వై కోఆర్డినేట్ కనుక్కొని డైరెక్ట్గా ఎస్ వన్ ఈక్వల్ జీరో వేసుకుంటే సరిపోతుంది రైట్ ఇక్కడ ఇచ్చారు చూడండి 1లో థర్డ్ పెట్టిందా చెప్పాము మీకు ఇంక్లినేషన్ ఇస్తారు ఒక్కోసారి ఫైండ్ ద ఈక్వేషన్ ఆఫ్ టాంజెంట్స్ టు ద సర్కిల్ విచ్ మేక్స్ ఎన్ యాంగిల్ 45 డిగ్రీస్ విత్ ఎక్స్ యాక్సెస్ అంటే ఒక లైన్ ఎక్స్ యాక్సెస్ తో 45 డిగ్రీస్ చేస్తే యాంగిల్ చేస్తుంది అంటే వి నో ద ఇంక్లినేషన్ ఆఫ్ దట్ లైన్ హెన్స్ వీ కెన్ ఫైండ్ ద స్లోప్ ఆఫ్ ద లైన్ సో హియర్ ఇంక్లినేషన్ థీటా ఈక్వల్ టు 45 దెన్ స్లోప్ ఈజ్ ఈక్వల్ టు టాన్ థీటా దట్ ఈస్ టాన్ 45 అంటే 1 సో అప్పుడు స్లోప్ ఆఫ్ ద లైన్ 1 వచ్చేసింది మనకి దర్ఫర్ ఈక్వేషన్ ఆఫ్ ద లైన్ అంటే అప్పుడు స్లోప్ ఫామ్ లో రాసుకుని సరిపోతుంది దట్ వై ఈక్వల్ టు ఎంఎక్స్ ప్లస్ సి అనుకోండి అంతేగాని సార్ నేను వై మైనస్ వై వన్ ఈక్వల్ ఎం ఇంటూ ఎక్స్ మైనస్ ఎక్స్ వన్ తీసుకుంటానంటే అక్కడ మళ్ళీ ఎక్స్ వన్ వై వన్ 2 అన్నోన్స్ అయిపోతాయి ఎం తెలుసు కానీ ఎక్స్ వన్ వై వన్ తెలియదు మనకి కండిషన్ ఒకటే ఇక్కడ దొరుకుతుంది ఎందుకంటే లైన్ టాంజెంట్ ద సర్కిల్ అంటే ఒక కండిషన్ ఏ ఉంది ఆర్ ఈక్వల్ టు డి ఒకటే ఉంది మన దగ్గర అందుకని
లైన్ లో వన్ అన్నోన్ వచ్చేటట్లుగా లైన్ తీసుకోవాలి మనం. సో ఇది చాలా ఇంపార్టెంట్ మనకి ఇక్కడ. సో స్లోప్ తెలుసు కాబట్టి లెట్ ద లైన్ బి వై ఈక్వల్ ఎంఎక్స్ ప్లస్ సి అనుకుంటే, ఎం వాల్యూ వన్ రాసుకుంటే అప్పుడు ఈ వై అడి తీసుకెళ్తే ఎక్స్ మైనస్ వై ప్లస్ సి ఈక్వల్ టు జీరో అవుతుంది. సో ఇది మరి ఇచ్చిన సర్కిల్ కి టాంజెంట్ ఈక్వేషన్ కాబట్టి అగైన్ ఆర్ ఈక్వల్ టు డి వేయాలి. సో సెంటర్ ఆఫ్ ద గివెన్ సర్కిల్ 2, 3, రేడియస్ 4 + 9 - 3 అంటే రూట్ 10 వస్తుంది. సో అగైన్ అప్లై ద ఆర్ ఈక్వల్ టు డి కండిషన్. సో వి గెట్ డి వాల్యూ దట్ ఇస్ సెంటర్ నుంచి లైన్ కి పర్పెండిక్యులర్ డిస్టెన్స్ అంటే దట్ ఇస్ 2 - 3 + c/√1 + 1 ఈజ్ ఈక్వల్ టు రూట్ 10. సో 2 - 3 అంటే -1 + c, ఆర్ c - 1 ఈజ్ ఈక్వల్ టు √20. మాడ్యులస్ ఆఫ్ c - 1 ఈక్వల్ టు √20 అంటే 2√5 రాసుకోవచ్చు మనం. అప్పుడు c - 1 ఈజ్ ఈక్వల్ టు ±√20 వస్తుంది, ±√5. c ఈజ్ ఈక్వల్ టు 1 ±√5. ఆ c తీసుకెళ్ళి y ఈక్వల్ mx ప్లస్ c లో రాయండి, లేదా x మైనస్ y ప్లస్ c ఈక్వల్ 0 లో రాసుకోండి. ద ఈక్వేషన్స్ ఆఫ్ ద రిక్వైర్డ్ టాంజెంట్స్ ఆర్ x - y + r - 1 + 2√5 = 0. చూడండి దేనికి మనం అప్లై చేసిన జస్ట్ ఆర్ ఈక్వల్ టు డి కండిషన్, టాంజెంట్ అనగానే ఆర్ ఈక్వల్ డి గుర్తు రావాలి సర్కిల్స్ లో, రైట్. అనదర్ ఇంపార్టెంట్ మోడల్, 4 marks కి వెరీ వెరీ ఇంపార్టెంట్ మోడల్. షో దట్ ద లైన్ 5x + 12y = 4 టచెస్ ద సర్కిల్ అండ్ ఫైండ్ ద పాయింట్ ఆఫ్ కాంటాక్ట్. ఎనీ వన్ కెన్ సే ద ప్రొసీజర్ టు solve this problem? ఎవరైనా చెప్పగలరా ప్రొసీజర్? ఫస్ట్ ఏమని ప్రూవ్ చేయమంటున్నారు? షో దట్ ద లైన్ టచెస్ ద సర్కిల్ అన్నాడు. అంటే ఏమని ప్రూవ్ చేయాలి? హలో ఉన్నారా క్లాస్ లో? మరి మాట్లాడండి కొంచెం, ఈజీ ప్రాబ్లమ్స్ కదా, ఇప్పటి వరకు చేసినయే కదా. ఒక లైన్ సర్కిల్ టచ్ చేస్తుందని ప్రూవ్ చేయమన్నాడు. అంటే ఏమని ప్రూవ్ చేస్తే సరిపోతుంది? ఆర్ ఈక్వల్ టు డి. అదే ఆర్ ఈక్వల్ డి ప్రూవ్ చేస్తే టాంజెంట్ అవుతుంది, టాంజెంట్ అంటే టచ్స్ అవుతుంది. నెక్స్ట్ ఇంకా ఫైండ్ ద పాయింట్ ఆఫ్ కాంటాక్ట్. వెరీ గుడ్, ఫుట్ ఆఫ్ ద పర్పెండిక్యులర్ ఫ్రమ్ ఎక్కడి నుంచి ఎక్కడికి? వెరీ గుడ్, సెంటర్ టు ద లైన్. సెంటర్ ఆఫ్ ద సర్కిల్ నుంచి లైన్ కి ఫుట్ ఆఫ్ ద పర్పెండిక్యులర్ ఫైండ్ అవుట్ చేస్తే పాయింట్ ఆఫ్ కాంటాక్ట్. సో ఇది ప్రొసీజర్ రా. సో 2-3 ప్రాబ్లమ్స్ ఉన్నాయి ఇలాంటివి. సో ఒక ప్రాబ్లం చేసుకుందాం మనం. షో దట్ ద లైన్ టచెస్ ద సర్కిల్ అండ్ ఫైండ్ ద పాయింట్ ఆఫ్ కాంటాక్ట్. కాబట్టి ఫస్ట్ గివెన్ సర్కిల్ తీసుకోండి, సెంటర్ రేడియస్ ఫైండ్ అవుట్ చేయండి. సెంటర్ 3, -2, రేడియస్ కూడా క్యాలిక్యులేట్ చేసి పెట్టుకోండి ముందుగానే. సెంటర్ రేడియస్ రెండు క్యాలిక్యులేట్ చేసి పెట్టుకోండి రా, బాగుంటుంది. సార్ ఇక్కడ మీరు ఇందులో ఫస్ట్ పర్పెండిక్యులర్ డిస్టెన్స్ క్యాలిక్యులేట్ చేశారు సెంటర్ నుంచి, ఆ సెంటర్ రేడియస్ కూడా ఇక్కడ క్లియర్ గా రాయలేదు, మీరు రాసుకోండి సపరేట్ గా. సెంటర్ అంటే గివెన్ సర్కిల్ తర్వాత ఇమీడియట్ గా సెంటర్ రేడియస్ రాసేసేయండి రా, బాగుంటుంది. బట్ సెంటర్ 3, -2 అండ్ ద లైన్ అంటే డి వాల్యూ అనుకుంటున్నారు సెంటర్ నుంచి లైన్ కి పర్పెండిక్యులర్ డిస్టెన్స్ అంటే 5 × 3 = 15 - 24 - 4 / √a² + b². సో ఫైనల్ దిస్ ఇస్ -13/√169 వస్తుందిరా. అంటే అప్పుడు 13/13 1 వస్తుంది. √169 అంటే 13 కాబట్టి అప్పుడు మాడ్యులస్ ఆఫ్ -13/13 అంటే మాడ్యులస్ ఆఫ్ -1 అంటే 1 వచ్చింది. దట్ ఇస్ ద పర్పెండిక్యులర్ డిస్టెన్స్. నౌ లెట్ అస్ ఫైండ్ ద రేడియస్ ఆఫ్ ద సర్కిల్, దట్ ఇస్ ద రూట్ ఆఫ్ 9 + 4 - 12 అంటే అది కూడా మనకి √13 - 12 అంటే 1 వచ్చేస్తుంది. సో ఇలా మనకి ఆర్ వాల్యూ డి వాల్యూ రెండు విడివిడిగా క్యాలిక్యులేట్ చేయాలి. సో దేర్ ఫోర్ ఆర్ ఈక్వల్ టు డి, అలా ఆర్ ఈక్వల్ టు డి రాసేయాలి. సో దేర్ ఫోర్ కంక్లూజన్, మళ్ళీ గివెన్ లైన్ టచెస్ ద సర్కిల్, గివెన్ లైన్ టచెస్ ద సర్కిల్, సో హాఫ్ ఆఫ్ ద పార్ట్ ఈజ్ ఓవర్. నెక్స్ట్ పాయింట్ ఆఫ్ కాంటాక్ట్ అన్నారు. లెట్ హెచ్ కామా కేబి ద పాయింట్ ఆఫ్ కాంటాక్ట్ అనుకోండి.
Therefore, h comma k is the foot of the perpendicular from center 3 comma minus 2 to the line 5x plus 12y minus 4 equal to 0. Inkanta foot of the perpendicular formula. And h minus 3 by a and 5. Foot of the perpendicular formula is h minus x1 by a equal to k minus y1 by b equal to minus half ax1 plus by1 plus c by a square plus b square. So a value 5, b value 12, c value minus 4. So substitute in the first h minus 3, a plus 2, ala substitute chestunta. Ippudu deeni varaku simplify chestunnam ante 15 minus 24 minus 4 ante minus 13, bayata oka minus undi plus 13. 13 by 169 ante 1 by 13. Inki ippudu okoka value h1 value constant ki ala equal chestuntu undi. H minus 3 by 5 equal to 1 by 13. And after H minus 5 is equal to 5 by 13 out on the H minus 3 value. Alaga K plus 2 value amo 12 by 13. If we minus 3 to the simplification, after H value 5 by 13 plus 3 out on. And LCM this contapudo 13 3 is 39 plus 5, 44 by 13. అలాగే ఇప్పుడు కే ప్లస్ టూ ఈక్వల్ 12 బై 13 కాబట్టి కే వాల్యూ 12 బై 13 మైనస్ 2 వస్తుంది. సో ఎల్సిఎం తీసుకుంటే దిస్ ఇస్ 12 మైనస్ 26 అవుతుంది, అంటే మైనస్ 14 బై 13 రా. సో దేర్ ఫోర్ పాయింట్ ఆఫ్ కాంటాక్ట్ ఇస్ ఈక్వల్ టు 44 బై 13 మైనస్ 14 బై 13. సో ఇలా మనకి టాంజెంట్ అని ప్రూవ్ చేసి పాయింట్ ఆఫ్ కాంటాక్ట్. సో వెరీ వెరీ ఇంపార్టెంట్ కాన్సెప్ట్ ఇది మాత్రం. సో అందరూ కూడా ప్రొసీజర్ పర్ఫెక్ట్ గా నేర్చుకోవాలి మనం ఇది. నెక్స్ట్ 2 మార్క్స్ ప్రాబ్లం. ఇది యాక్చువల్గా షార్ట్ ఆన్సర్ క్వశ్చన్స్ లో ఇచ్చారు, కానీ యాక్చువల్ గా ఇది 2 మార్క్స్ ప్రాబ్లమ్. ఇది మనకి చాలా ఈజీ ప్రాబ్లం, మీరే చెప్పేస్తారు చూడండి. షో దట్ ద లైన్ ఎల్ఎక్స్ ప్లస్ ఎంవై ప్లస్ ఎన్ ఈక్వల్ టు 0 ఈజ్ నార్మల్ టు ద సర్కిల్ ఎస్ ఈజ్ ఈక్వల్ టు 0 ఇఫ్ అండ్ ఓన్లీ ఇఫ్ LG plus MF minus N equal to 0. LX plus MY plus N equal to 0 అనేది నార్మల్ అయితే LG plus MF minus N equal to 0 ఇఫ్ అండ్ ఓన్లీ ఇఫ్ కండిషన్ అంటున్నారు. అంటే మీ అందరికీ బాగా తెలుసు నార్మల్ ఎక్కడి నుంచి పాస్ అవుద్ది ఎప్పుడు? సెంటర్ నుంచి పాస్. కాబట్టి సింపుల్ గా ఒకటే స్టెప్ రాయొచ్చుదా. సో ఎస్ ఈక్వల్ టు 0 అన్నాడు, సర్కిల్ ఈక్వేషన్ ఇవ్వాలా? ఎస్ ఈక్వల్ టు 0 సార్, సర్కిల్ ఇవ్వలేదు కదా, మేము ఏది తీసుకోవాలి మీకు డౌట్ వస్తుంది. ఎస్ అని దేన్ని డినోట్ చేసాం మనం? ఎస్ ఈక్వల్ టు 0 అంటే జనరల్ ఈక్వేషన్ ఆఫ్ సర్కిల్ ఎప్పుడు కూడా. సో అప్పుడు సర్కిల్ ఎస్ ఎక్స్ స్క్వేర్ ప్లస్ వై స్క్వేర్ ప్లస్ 2gx ప్లస్ 2fy ప్లస్ ఈక్వల్ టు 0 రా. సో అప్పుడు సెంటర్ మైనస్ జీ కామా మైనస్ ఎఫ్ అవుతుంది. ఇక్కడ మీరు ఇక్కడ కొంచెం వేరుగా రాశారు, నేను చెప్పే స్టెప్స్ మీరు అక్కడ రాసుకుంటే బాగుంటుందిరా. అంటే ద లైన్ ఎల్ఎక్స్ ప్లస్ ఎంవై ప్లస్ ఎన్ ఈక్వల్ టు 0 ఈజ్ నార్మల్ టు ద సర్కిల్ ఎస్ ఈక్వల్ టు 0 ఇఫ్ అండ్ ఓన్లీ సెంటర్ మైనస్ జీ కామా మైనస్ ఎఫ్ లైస్ ఆన్ ద సర్కిల్ అని ఒక మాట రాసి మళ్ళీ ఇఫ్ అండ్ ఓన్లీ ఇఫ్ ఎట్లా రాసుకోండి, లేదా ఇలా ఇఫ్ కండిషన్ ప్రూవ్ చేయటము, అలాగే మళ్ళీ రివర్స్ కండిషన్ కాన్వర్స్ కండిషన్ కూడా ప్రూవ్ చేసుకోవచ్చు, రెండు విడివిడిగా కూడా ప్రూవ్ చేసుకోవచ్చు. అంటే ఇఫ్ ఎల్జీ ప్లస్ ఎంఎఫ్ మైనస్ ఎన్ ఈక్వల్ టు 0 తీసుకోండి, అప్పుడు దాన్ని మనం ఇది రైట్ సైడ్ తీసుకెళ్తే అప్పుడు మైనస్ ఎల్జీ మైనస్ ఎంఎఫ్ ప్లస్ ఎన్ ఈక్వల్ టు 0 అవుతుంది. అంటే ఎల్ ఇంటూ మైనస్ జీ ప్లస్ ఎంఎం టూ మైనస్ ఎఫ్ ప్లస్ ఎన్ ఈక్వల్ టు 0. అప్పుడు మైనస్ జీ కామా మైనస్ ఎఫ్ లైస్ ఆన్ ద లైన్ ఎల్ఎక్స్ ప్లస్ ఎంవై ప్లస్ ఎన్ ఈక్వల్ టు 0 అని రాసుకోవచ్చు. దేర్ ఫోర్ సెంటర్ మైనస్ జీ కామా మైనస్ ఎఫ్ లైస్ ఆన్ ఎల్ఎక్స్ ప్లస్ ఎంవై ప్లస్ ఎన్ ఈక్వల్ టు 0. దేర్ ఫోర్ మరి సెంటర్ లైస్ ఆన్ ద లైన్ అంటే ఎల్ఎక్స్ ప్లస్ ఎంవై ప్లస్ ఎన్ పాసెస్ త్రూ ద సెంటర్ కాబట్టి దేర్ ఫోర్ ఎల్ఎక్స్ ప్లస్ ఎంవై ప్లస్ ఎన్ ఈక్వల్ టు 0 ఈజ్ నార్మల్ టు ద సర్కిల్ ఎస్ ఈక్వల్ టు 0. సింపుల్ గా అలా చెప్పేసినా సరిపోతుంది. అది రైట్. నెక్స్ట్ ఎక్సైజ్ 1.2 లాంగ్ ఆన్సర్ క్వశ్చన్స్ ఉన్నాయా? సో ఈ లాంగ్ ఆన్సర్ క్వశ్చన్స్ కూడా మనకి ప్రాబ్లమ్స్ అయితే చాలా ఉన్నాయి అన్ని. ఇప్పుడు మనం షార్ట్ ఆన్సర్ క్వశ్చన్స్, వెరీ షార్ట్ ఆన్సర్ క్వశ్చన్స్ అన్ని చెప్పుకున్నాం మనం. ఇప్పుడు అదే కాన్సెప్ట్స్ ని బేస్ చేసుకొని లాంగ్ ఆన్సర్ క్వశ్చన్స్ ఉంటాయి, వేరే కాన్సెప్ట్స్ ఏమీ ఉండవు, మైండ్ లో పెట్టుకోండి. ఎందుకంటే మీకు ఇక్కడ ఈ లాంగ్ ఆన్సర్ క్వశ్చన్స్ లో అంటే ఇప్పుడు
రెండు 2 మార్క్స్ క్వశ్చన్స్ కలిపి 4 మార్క్స్ ఎలా ఇచ్చాడో రెండు 4 మార్క్స్ క్వశ్చన్స్ కలిపి ఎల్ఏక్యూ గా ఇస్తాడు అంతే ఏం లేదు అక్కడ సో ఇప్పుడు మనం డిస్కస్ చేసుకున్న కాన్సెప్ట్స్ మీదే ఉంటాయి చూడండి జాగ్రత్తగా సో దీంట్లో మనకి క్వశ్చన్ చూడండి ప్రూవ్ దట్ ద టాంజెంట్ ఎట్ 3, -2 టు ద సర్కిల్ x² + y² = 13 touches the circle x² + y² + 2x - 10y - 26 = 0 and find the point of contact ipudu chesam manam oka line circle ni touch chestundani prove chesi point of contact ganukunte adi manaki 4 marks problem ipudu question em antunnadu tangent at 3, -2 to the circle x² + y² = 13 ante ఈ సర్కిల్ మీద 3, -2 దగ్గర డ్రా చేసినటువంటి టాంజెంట్ ఈ రెండో సర్కిల్ ని టచ్ చేస్తుందని ప్రూవ్ చేసి ఆ పాయింట్ ఆఫ్ కాంటాక్ట్ కనుక్కోమంటాడు అంటే ఆ టాంజెంట్ సర్కిల్ ని ఎక్కడ టచ్ చేస్తుందో ఆ పాయింట్ ఆఫ్ కాంటాక్ట్ కనుక్కోమంటాడు అంటే ఇంతకు ముందు మనకి 4 మార్క్స్ ప్రాబ్లం లో ఏమి ఇచ్చాడు లైన్ ఈక్వేషన్ వాళ్ళే ఇచ్చి షో దట్ అని ప్రూవ్ చేయమన్నారు ఇక్కడ మనం ఆ లైన్ ఈక్వేషన్ ని మనం ఫైండ్ అవుట్ చేయాలి ఎలా ఫైండ్ అవుట్ చేస్తాము ఆ లైన్ ఫస్ట్ సర్కిల్ కి 3, -2 దగ్గర టాంజెంట్ కాబట్టి అప్పుడు ఫస్ట్ సర్కిల్ కి టాంజెంట్ ఎట్ ఏ పాయింట్ ఫార్ములా వేసుకొని సరిపోతుంది సో గివెన్ సర్కిల్ ఇస్ x² + y² = 13 సో టాంజెంట్ ఎట్ 3, -2 ఇస్ s1 = 0 అవుతుంది అంటే దట్ ఇస్ x x1 + y -2 -13 = 0 దాన్ని సింప్లిఫై చేస్తే 3x - 2y - 13 = 0 ఇది ఇప్పుడు లైన్ ఇంక ఇక్కడ నుంచి అంటే ఇంతవరకు 2 మార్క్స్ మిగతాదంతా ప్రూవ్ చేయాలి మళ్ళీ అంటే ఇప్పుడు మనం 4 మార్క్స్ సమ్ చేసినట్లుగానే అంటే ఈ లైన్ ఈ సెకండ్ సర్కిల్ ని టచ్ చేస్తుందని ప్రూవ్ చేసి పాయింట్ ఆఫ్ కాంటాక్ట్ కనుక్కోవాలి అంటే ఫస్ట్ సర్కిల్ కేవలం ఆ టాంజెంట్ ఈక్వేషన్ లైన్ ఈక్వేషన్ కూడా మనమే కనుక్కున్నాం ఇక్కడ అంతే తేడా ప్రీవియస్ ప్రాబ్లం కి దీనికి రైట్ సో ఇప్పుడు ఇది మరి సెకండ్ సర్కిల్ టచ్ చేస్తుంది పాయింట్ ఆఫ్ కాంటాక్ట్ కనుక్కోవాలంటే ముందు సెకండ్ సర్కిల్ యొక్క సెంటర్ రేడియస్ ఫైండ్ అవుట్ చేయండి ఫస్ట్ ఫర్ ద సర్కిల్ x² + y² + 2x - 10y - 26 = 0 సెంటర్ -1, 5 రేడియస్ r √ ఆఫ్ g² + f² - c వేసుకోవాలరా అంటే 1 + 25 అంటే 26 ఇది మళ్ళీ +26 వస్తుంది అంటే √52 అంటే 2√13 సో ఇది ఆరు సి ఫైండ్ అవుట్ చేసాం నౌ డి ఫైండ్ అవుట్ చేయండి అంటే సెంటర్ ఆఫ్ దిస్ సర్కిల్ నుంచి లైన్ కి పర్పెండిక్యులర్ ఇంకా మనం ఫస్ట్ సర్కిల్ ని మనం అసలు దేనికి మనకు అవసరం లేదు ఇంకా ఫస్ట్ సర్కిల్ మొత్తం ఇంకా సెకండ్ సర్కిల్ మీదే డిపెండ్ అవ్వాలి సో సెకండ్ సర్కిల్ యొక్క సెంటర్ నుంచి దీనికి పర్పెండిక్యులర్ డిస్టెన్స్ అంటే 3 - 1 - 2 - 5 - 13 మాడ్యులస్ బై పర్పెండిక్యులర్ డిస్టెన్స్ ఫ్రమ్ సి టు ద లైన్ ఇస్ -3 - 10 - 13 బై రూట్ ఆఫ్ 9 + 4 అవుతుంది అంటే ఇది 26 / √13 రా 26 ని మనం 2 × 13 రాసుకుంటే అప్పుడు బై √13 కాబట్టి సో ఆన్సర్ డి వాల్యూ 2√13 దేర్ఫర్ ఆర్ వాల్యూ డి వాల్యూ రెండు సేమ్ అయినాయి దేర్ఫర్ డి ఈక్వల్ టు ఆర్ దేర్ఫర్ ద లైన్ టచెస్ ద సర్కిల్ అయిపోయింది ద లైన్ 3x - 2y - 13 = 0 టచెస్ ద సర్కిల్ x² + y² + 2x - 10y - 26 = 0 ఇక నెక్స్ట్ పాయింట్ ఆఫ్ కాంటాక్ట్ మళ్ళీ సేమ్ లెట్ హెచ్ కామా కే ఈ ద పాయింట్ ఆఫ్ కాంటాక్ట్ దేర్ఫోర్ పిహెచ్ కామా కే ఇస్ ద ఫుట్ ఆఫ్ ద పర్పెండిక్యులర్ ఫ్రమ్ సెంటర్ టు ద లైన్ సో అప్పుడు హెచ్ +1/3 = k - 5/-2 ఇస్ ఈక్వల్ టు సో అప్పుడు మైనస్ ఆఫ్ ఈ పాయింట్ దాంట్లో సబ్స్టిట్యూట్ చేసుకుంటే -3 - 10 - 13/ a² + b² అంటే 3² + 2² సో అప్పుడు న్యూమరేటర్ -26 అవుతుంది ముందు మైనస్ మైనస్ ఉంది మైనస్ మైనస్ ప్లస్ అయిపోతుంది 26/13 అంటే 2 అప్పుడు ఈ ఒక్కొక్క వాల్యూని ఆ 2కి ఈక్వల్ చేసుకోండి h + 1 = 6 అవుతుంది అప్పుడు h వాల్యూ 6 - 1 అంటే 5 వస్తుంది
अलगे k minus 5 is equal to minus 4 अंटे अप्पुडु k is equal to 5 minus 4 1 అయిపోతుంది అప్పుడు right so ఇప్పుడు h value 5 k value 1 వచ్చేసింది so therefore point of contact is 5 comma 1 so ఇలా మీరు చాలా సింపుల్ గా ఆ ప్రాబ్లమ్స్ చేసుకోవచ్చుట రైట్ సో ఇక రిమైనింగ్ ప్రాబ్లమ్స్ ఇంకా మనకు చాలా ఉన్నాయి ఎక్సర్సైజ్ లో సో అవన్నీ కూడా మనం సో రేపటి క్లాస్ లో కంటిన్యూ చేద్దాంరా సో అప్పటి వరకు మరి ఈ ఒకసారి కాన్సెప్ట్స్ అన్ని కూడా మళ్ళీ ఒకసారి రివైజ్ చేసుకొని ఆ పర్ఫెక్ట్ గా నేర్చుకోండి అన్ని కూడా